여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 38번을 보겠습니다. 경계죠. 독특한 인간의 창의성과 기계의 능력 사이의 경계는 계속해서 변화하고 있습니다. 그 다음에 like, begin, start, continue, love, hate라는 동사는 투부정사나 동명사가 나와도 의미가 동일하기 때문에 changing을 써도 동일한 뜻이 됩니다. 요거는 분사구문이에요. 되돌아가게 되면 조건처럼 해석을 합니다. 과거 1956년 체스 경기로 되돌아가게 되면 13살 된 꼬마 신동 버비 피셔가 만들었습니다. 한 쌍의, 즉 두 개의 놀라울 만큼 창의적인 움직임을 만들었습니다. 뭐뭐에 맞서 누구누구를 상대로 거장인 도널드 바이런을 상대로 정리되죠? 근데 여기서 이제 make move를요 수를 두다라고 해석을 한 거예요. 먼저 그는 희생을 했죠. 그의 나이트를 말의 이름입니다. 체스의 말 이름 나이트를 희생했대요. 겉보기에는 아무런 이득이 없어 보이죠. 그런 다음에 노출을 시켰어요. 퀸이라는 역시 말을 그의 퀸을 노출을 시켜서 잡히게끔 만들었대요. 여기서는 expose A to B 하면 A를 B에 노출시키다고요. 이 캡처는 명사입니다. 다시 한번요. 먼저 그는 그의 나이트를 희생을 시켰어요. 근데 겉보기에는 아무런 이득도 없어 보이는 이런 나이트를 희생했고요. 그 다음에는 그의 퀸을 노출을 시켰죠. 그의 퀸을 노출시켜서 잡히게끔 만들었대요. 표면상으로 이러한 움직임은 비정상적인 것처럼 보였죠. 하지만 몇 번의 움직임 후에 피셔는 사용했습니다. 이러한 움직임을 사용해서 경기에서 우승하게 되었습니다. 됐죠? 근데 이제 요거를 좀 더 이제 전문적인 용어로 보면 이러한 움직임은 이러한 수, 이렇게 체스를 둔 수는 비정상적인 것처럼 보였지만 몇 수를 두고 난 후에 피셔는 이러한 수를 사용해서 경기에서 이기게 되었습니다. 라고 더 깔끔하게 해석을 해놨죠. 그의 창의성이 칭송을 받았어요. 그 당시에 천재성의 표시로서. 하지만 오늘날 만일 여러분이 프로그래머 시킨다면 이거를 설정하게 된다면 그러한 동일한 포지션을 평범한 체스 프로그램 속에 그러한 동일한 배치를 설정을 하게 된다면 그것은 즉각적으로 제한할 겁니다. 피셔가 만들었던 움직임이죠. 근데 피셔가 두었던 그 수, 정확한 그 움직임, 정확한 그 수를 제한할 겁니다. 그것은 뭐뭐 때문이 아니에요. 컴퓨터가 피셔와 바이런의 경기를 암기했기 때문이 아니라 오히려 그것이 검색을 했기 때문이죠. 뭐뭐만큼 충분히 볼 수 있을 만큼 충분히 이러한 움직임, 이러한 수가 정말로 이것도 강조를 한 겁니다. 동사를 강조할 때 do를 써서 정말로 성과가 있다라고 하는 이 대절을 enough to see, 볼 수 있을 만큼 앞서 멀리 검색을 했기 때문이죠. 여기까지 정리되시죠? 여러분들 공부 열심히 하시고 좋은 성적 받길 바랍니다. 감사합니다.